슬픔의 근원에 침전된 서정. 장승금. 쓰디 쓴 한약도 오래 먹다 보면 달게 느껴질 때가 있다. 나는 이런 쓴맛의 친밀감을 유년 시절에 이미 알아버렸다. 환절기를 지나 봄이 눈물겨울 풍경으로 다가올 때였다. 환한 햇살 아래 원색옷에 책가방을 메고 제잘거리며 지나가는 아이들이 부러워 봄이 더 빛나 보였었다. 3월의 뒤편 학교에 가지 못한 허약한 나는 마루에 웅크리고 앉아 떠들썩하게 지나가는 아이들을 물끄러미 바라보며 화사한 햇살 속으로 몹시도 달려나가고 싶었다. 그들에게 섞여 꿈틀거리는 봄을 함께 느끼고 싶었다. 유년의 봄은 그렇게 쓴 한약과 그늘을 드리우고 내게 찾아왔다. 그 봄은 화사한 햇살을 파리한 얼굴로 받아들이면서 서너 발짝 떨어져 내가 나의 관객이 된 첫 환절기였다. 그렇게 나는 8살 때 벌써 혼자 노는 법을 익히고 있었다. 바람 한 줄기, 고요한 시간 한 점 속에서도 모래사장으로, 빈 들판으로, 바다로 알 수 없는 세상에 대한 어떤 호기심에 이끌려 날개를 퍼덕거리면서 나는 내가 어디로 가고 있는지를 늘 궁금하였지만 그럴수록 더 암담한 구름에 휩싸이기도 하였다. 환절기가 되면 기억의 깊은 구렁 속에서 몽환처럼 일어나는 그림자가 보인다. 언뜻언뜻 바람으로 불어오는 나무 한 그루, 울컥 비수의 일격처럼 박힌 키 큰 미루나무가 묵은 그리움을 소환한다. 하늘과 눈 맞추며 푸른 이파리 무수히 매달고 머리채 흔들며 우 울리는 미루나무 둥치 아래 누워 한껏 하늘을 껴안았던 무한 공간 속의 푸른 시간의 숲, 어열처럼 맺힌 기억의 진액, 그 지층에 얹힌 바람 소리를 미루나무 흔들리는 환절기에 듣는다. 상처난 땅을 움켜쥐고 그만 흘려보내고 싶어 밀어내도 도무지 끄떡 않는 뿌리의 갈기의 힘이 내게 들어와 덩치 큰 통증이 유년의 첫 눈물을 불러낸다. 허무와 무의미에 굴복하지 않으려는 정신의 고투. 내 시의 푸른 멍은 거기에서 비롯되었다. 역사 이래 문학의 영원한 하두인 사랑과 죽음은 시인이라면 누구에게나 한 번쯤은 무방비로 손발이 묶이고 빠져들어 표류하게 했으리라. 그 표류의 깊은 수렁에 발을 담근 채 맹렬히 불빛에 달려드는 분화비처럼 세계로부터 영원히 소외되고 싶은 염세로 흐른 적이 있었다. 누수되는 시간을 봄으로 막으려 하나 빗장이 안으로 잠겨 사랑과 죽음의 온기들이 내 소통을 저 부재의 불통 속으로 밀어넣고 있었다. 눈부신 무지개 환상에 스스로 속아 제사를 깎아내는 지상 어디에도 없는 감정의 유토피아. 그 땅을 찾아 헤매는 인류의 불행은 에덴 동산에서 쫓겨난 인간의 숙명인지도 모른다. 이렇게 내 그대의 낙원을 떠나야 한단 말인가? 이렇게 그대의 행로를 떠나야 하는가?
저 행복의 오솔길을 녹음이며 신들의 좋은 놀이터를 내 어이 그대를 이별하여 어디를 헤맬 건가. 밀턴의 신라권에 나오는 몇 구절이다. 신라권에서 서 있는 인간의 비애는 신을 배반한 인간 최초의 원죄 때문일까. 토머스 무어가 만든 말 유토피아란 어원 그대로 어디에도 없는 행복의 땅은 가상의 나라인지도 모른다. 낙원을 잃은 절망감은 유토피아를 갈구할 수밖에 없어 지상 낙원으로 공간 이동하고 싶은 것. 그러나 상실의 시간에 남겨진 흑백 풍경 한 장은 물기 없는 사랑의 껍질이며 감당해야 하는 추억의 몫이다. 정신과 시간의 진액을 한데 집약하여 정수리 신체의 급소이며 하늘과 통하는 통천문으로 단전의 경지이기도 하다. 사랑의 기운이 온전히 모인 정수리. 그 사랑의 본질은 속수무책이다. 삶에 대한 질문과 존재에 대한 성찰은 살아있는 한 올가미처럼 나를 올가맨다. 그럴수록 관조와 달간의 길로 가야 한다는 계시가 내 마음에 촛불을 켠다. 스스로 상처를 핥으며 자연 치유의 긴 시간을 감내하며 생의 여백을 의식한다. 암담한 그 여백이 문학이 토양이 되어 자기 불화와 싸우고 화해하며 분출하는 불꽃들을 연소시켜 은유의 길을 걷는 사람이 바로 시인이다. 삶의 깊은 곳에 촉수를 뻗고 서정의 샘물에 마음을 적시는 시인. 현실의 아픈 곳을 꼬집어 공감의 울림통을 두드리는 시인. 예술적 새로움에 목말라 치열한 실험으로 분투하는 시인. 누가 그 경중을 쉽게 가늠하는 잣대를 들이대어 판단할 수 있으랴. 그러면서도 한편으로 나는 전통 속에서 자신의 위치를 의식하는 역사의식이 곧 문학의 현대성이자 영원성이라 믿는다. 역사와 개인의 실존 사이에서 괴리되는 슬픔의 근원에 침전된 서정성을 노래하며 깨어있는 시인이 되고 싶었다. 문학의 언어는 가장 개인적인 자신의 내면적인 이야기를 할 때에도 이미 그 문은 타자를 향해 열려있고 시어가 나의 깊은 무의식의 세계를 탐구할 때도 이미 표면적 세상을 배경으로 깔고 있을 수도 있다. 그러니까 문학은 시의 근원적으로 자아이면서 우리라는 이율배반적 울타리 밖으로 벗어나기 어렵다. 어두운 바다의 간헐적으로 비추는 등대의 불빛에 따라 파도의 높이가 요동친다. 바람을 온몸으로 맞으며 드넓은 우주를 향해 자신을 다 쏟아낼 듯 크게 심호흡을 하였다. 한기가 훅 스며 몸이 사시나무처럼 떨렸다. 빗방울이 듣기 시작하더니 한바탕 소나기로 바뀐다. 그 폭력 같은 슬픔에 감염된 자아를 지상으로 방출하면서 비로소 내 시의 집은 모습을 드러낸다. 허물을 느낄수록 더 극명해지는 시의식은 표현의 한계를 의식하면서도 끊임없이 그 고개를 넘어서는 길을 닦는다. 이미 내상을 입은 채 무의식의 야생지대에서 시다운 시를 꿈꾸는 모호한 허기는
설명할 수 없는 삶의 그 무엇 때문일까. 상처와 슬픔의 씨앗이 발아하여 타자와 소통하고 유무하는 길에서 느닷없이 쳐들어오는 중독 같은 절망에 지치지 않고 쓸 힘을 다시 얻기를 바랄 뿐이다. 사물을 헤쳐보는 투명한 의식과 그것을 융해하는 따뜻한 감성으로 미지의 시공간에서 다시 생육하는 시를 짓고 싶다. 일상적 언어의 타성에 젖은 노의 근성을 두려워하며 앞으로 가야 할 일이 스스로에게 되묻는 성찰의 길이겠지만 아무래도 끊임없이 나를 분열하고 유실하는 나와의 불안은 쉽게 끝나지 않을 것이다. 내적으로 감당할 수 없었던 어떤 구름 같은 상념이 언어로 육화되어 운집한 문학은 부재의 바닥에서 절대자와 은밀한 소통의 회로를 찾아 동행한다. 그 길은 햇빛이 빛나는 일상적이고 환한 대낮이기보다는 짙은 어둠 속에 한 대의 촛불로 밝히는 어슴푸레한 형국이다. 소명의 살풀이는 날마다 하루치의 행운을 빌며 계속되고 있다. 그리하여 환상의 두꺼운 겁질을 참담함을 확인하고 존재에 대한 초월성과 생명에 대한 연민이 시에 스며들어 있다. 내 시가 자기 감염에 걸리지 않도록, 자기 환상에 붙들려 제 관습에 머물지 않도록 경계하며 몸에 밴 언어의 온도를 바꾸어가며 감정으로부터의 도피 훈련을 더 연마해야 할 것 같다. 모든 예술이 갈채의 위대한 무대를 꿈꾸는 것만은 아니듯 예술작품은 예술 그 자체로 제 갈 길이 있고 제각각 존재의 의미가 있다. 다만 존재와 삶의 허물을 넘어서 작고 하찮은 들꽃이라도 누군가의 시선이 머무는 소박한 서정의 꽃을 피우고 싶다. 한없이 키 큰 미루나무에 압도되던 어린 시절이 아직도 서늘하게 남아있다. 키 큰 미루나무 그늘 속에서 환절기를 수월하게 건너가는 백신을 맞고 돌아서 나도 누군가인가 무심한 등을 보이며 이 계절을 걸어 나갔다.